তৃতীয়বারৰ বাবে দেশৰ প্ৰধানমন্ত্ৰী হ'বলৈ গৈ আছে নৰেন্দ্ৰ মোদী। 1962 চনৰ পিছত প্ৰথমবাৰৰ বাবে কোনো এজন নেতা তৃতীয়বাৰৰ বাবে দেশৰ প্ৰধানমন্ত্ৰী হ'বলৈ গৈ আছে। বিজেপিৰ বাবে এয়া ভাল খবৰ, কিন্তু ইয়াৰ লগে লগে বিজেপি চিন্তিত হৈছে। প্ৰশ্ন হৈছে নৰেন্দ্ৰ মোদীৰ নেতৃত্বত গঠন হ'বলগীয়া এই চৰকাৰে পাঁচটা বছৰ অতিক্ৰম কৰিব পাৰিবনে? হঠাৎ এই প্ৰশ্ন এইবাবেই উদয় হৈছে যে এইবাৰ বিজেপিয়ে একক সংখ্যাগরিষ্ঠ দলরূপে পরিগণিত হব পৰা নাই। আব কি বার চার চপাৰ শ্লোগানৰে নির্বাচনী যুদ্ধত অবতীর্ণ হওয়া বিজেপিয়ে এইবাৰ প্ৰয়োজনীয় 272খন আসন দখল কৰিব নোৱাৰিব। অৱশ্যে বিজেপিয়ে মিত্র দলৰ সৈতে মিলি এনডিএৰ নেতৃত্বত চৰকাৰ গঠন কৰিবলৈ সক্ষম হ'ব। বুধবাৰে নতুন দিল্লীত অনুষ্ঠিত এনডিএৰ এই বৈঠকখনলৈ মন কৰক। প্রধানমন্ত্রী নরেন্দ্র মোদীর কাষত বহিছে চন্দ্রবাবু নাইডু। চন্দ্রবাবু নাইডুর তেলেগু দেশমে মুঠ 15খন আসন দখল কৰিবলৈ সক্ষম হৈছে। চন্দ্রবাবু নাইডুর কাষত আছে নীতিশ কুমার। বিহারের নীতিশ কুমারের জেডিউয়ে 12খন আসন দখল কৰিবলৈ সক্ষম হৈছে। আর নীতিশ কুমারের কাষত আছে মহারাষ্ট্রের মুখ্যমন্ত্রী একনাথ শিন্দে। একনাথ শিন্দের নেতৃত্বাধীন শিবসেনায় 7খন আসন দখল কৰিবলৈ সক্ষম হৈছে। আসলতে বিজেপির অংশীদার দলের ভিতর এইকটা দলে আটাইতক শক্তিশালী। এতিয়া এনডিএর অংশীদার দলের বিতং তথ্য ভালকৈ জানি লো। বিজেপি 240, টিডিপি 16, জেডিইউ 12, শিবসেনা 7, এলজেপি 5, আরএলডি 2, জেসিপি 2, জেডিএস 2, এনসিপি 1, আপনা দল 1, এজেপি 1, ইউপিপিএল 1, আটসু 1, হাম 1, মুঠ 292। এনডিএক সরকার গঠন করবলে 272খন আসনের প্রয়োজন, কিন্তু প্রয়োজনীয় আসনতক 20খন আসন বেশি আছে এনডিএর লগত। এনে অবস্থা প্রধানমন্ত্রী মোদীর নেতৃত্বত এনডিএ সরকার গঠন করা নিশ্চিত হয়েছে, কিন্তু ইয়ার লগে লগে বহুবোৰ প্রশ্ন সম্মুখলে আহিছে। পূর্বর দুটা কার্যকালত প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে নিজ ইচ্ছা অনুসরি যে সিদ্ধান্ত লোক পারিছিল এইবার তেনে সিদ্ধান্ত লোক পাৰিব। প্রথমবারের বিজেপিয়ে একক সংখ্যাগরিষ্ঠতা পাল, নিজ ইচ্ছা অনুসরি এটা সিদ্ধান্ত লোক পাৰিবনে মোদীয়ে? এইবার মোদীয়ে ঘনে ঘনে আলোচনা করব নীতিশ কুমার আর চন্দ্রবাবু নাইডুর সঙ্গে। বিজেপিয়ে ইচ্ছা করলেই কোনো কঠিন সিদ্ধান্ত গ্রহণ করব নয়। এইবার বিজেপি কেন বিপদত পড়ছে সেই তথ্য ভালক জানিল। 2014 বিজেপির আসনের সংখ্যা আছিল 282, প্রয়োজনীয় সংখ্যাতক 10খন বেশি। 2019 বিজেপির অকলেই সংখ্যা আছিল 303, প্রয়োজনীয় সংখ্যাতক 31খন বেশি। 2024 বিজেপির সংখ্যা 240, প্রয়োজনীয় সংখ্যাতক 32খন কম। লগে লগে প্রশ্ন হয়েছে চন্দ্রবাবু নাইডু আর নীতিশ কুমারের বাবে বিপদত পড়ব নাকি প্রধানমন্ত্রী নরেন্দ্র মোদী? কাহাঁ চক্কর মে পড়ে হ্যাঁ আপলোক, আমি তো 12 ঘন্টে নেই হুয়ে, 24 ঘন্টে নেই হুয়ে হ্যাঁ ভাই, ইন্তজার করিয়ে। মানে আর কিছু নেই কেনা চাহতা, কেসি ত্যাগী জি উস দল কে হ্যাঁ, লেকিন মানে নীতিশ জি কে রাজনীতি সে ওয়াকিফ হুঁ, চন্দ্রবাবু জি কি রাজনীতি সে ওয়াকিফ হুঁ। ও ব্যক্তি কেন্দ্রিত বিমর্শ, আত্মমুগ্ধ নেতৃত্ব কো ইয়া তো দুরুস্ত কর দেঙ্গে या उसके साथ सहज नहीं होंगे। अब आप मेरी बात का जो मतलब निकाल सके निकाल लें। চন্দ্রবাবু নাইডু আর নীতিশ কুমার মুসলমান সংক্রান্ত পৃথক ধারণা আছে। প্রধানমন্ত্রী মোদীর নেতৃত্ব বিজেপিয়ে বারে বারে মুসলমানের বিরুদ্ধে বক্তব্য রাখি আইছে, কিন্তু চন্দ্রবাবু নাইডু অথবা নীতিশ কুমারে মুসলমানের সংরক্ষণের পোষকতা করে। আই এম টেলিং ইউ ওয়ান থিং, উই হ্যাভ গিভেন রিজার্ভেশনস ফর এসসিস এসটিস and certain sections over decades, 7 decades. Are they better off today? Is it not your responsibility to do something else, something more? That is where you have to think. Okay. So you're saying that something radical needs to be done. Then only empowerment will take place. Okay. For all sections. And reservation is not the only thing that needs to that be done. That is need of the hour. You cannot ignore that. But you are listening. That alone cannot solve the problem. মোদীর নেতৃত্বত এইখন চৰকাৰে 5 বছৰ সম্পূৰ্ণ কৰিব পাৰিবনে? নীতিশ কুমাৰ অথবা নাইডুৰ সমৰ্থন সদায় থাকিবনে?
এই প্ৰশ্ন এটা বহুতেই কৰিব বিচাৰিছে। ইণ্ডিয়ান এলায়েন্সৰ অংশীদাৰ দলসমূহে দাবী কৰে এইখন চৰকাৰ পাঁচ বছৰ থাকিব নোৱাৰে। মেনে কল ভি কা দেখতে ৰহিয়ে আগে আগে কিয়া হতা হে আগে বহুত কুছ হোনে ৱালা হে মই তো ইয়ে নাই কহুঙ্গা কি পিকচাৰ আবি বাকী হে মই ইয়ে কহুঙ্গা কি পিকচাৰ শুৰু হোৱা হে এণ্ড বাকী হে। লগে লগে প্ৰশ্ন হৈছে মন্ত্ৰীসভা গঠনৰ পূৰ্বে নীতিশ কুমাৰ অথবা চন্দ্ৰবাবু নাইডুৱে প্ৰধানমন্ত্ৰী মোদীক অধিক হেঁচা প্ৰয়োগ কৰিবলৈ তেওঁলোকৰ হেঁচাত বিপদত পৰিব নেকি মোদীৰ নেতৃত্বাধীন বিজেপি? জে ডি ইউয়ে মন্ত্ৰীসভাত কেইখন আসন বিচাৰিব, মন্ত্ৰীসভাৰ কোনকেইটা দপ্তৰ বিচাৰিব জে ডি ইউয়ে, চন্দ্ৰবাবু নাইডুৰ তেলেগু দেশমক কি লাগিব, মোদীক ঘনে ঘনে হেঁচা প্ৰয়োগ নকৰিব? मंत्रालय का डिस्कशन यह होता है, मंत्रालय का और मंत्रिमंडल का गठन प्रधानमंत्री का विशेषाधिकार होता है। पहले कुछ आप तो बात लोग कोई बात नहीं होगी, कोई बात का जो प्रधानमंत्री का विशेषाधिकार है उस पर क्या बात होगी? मीटिंग में क्या क्या बैठ रहा था? मीटिंग नहीं हो रही थी, बैठ कर कब हो रहा था? चाय पानी हो रहा था संसदीय दल की बैठक कब होगी? जेडीयू संसदीय दल की बैठक कल सुबह 9:30 बजे। सर ये बताइए कोई प्री कंडीशन नहीं है, अनकंडीशनल सपोर्ट है, लेकिन बिहार को विशेष राज्य का दर्जा दिया जाए ये हमारे दिल और दिमाग में है। बंटवारे के बाद बिहार की जो दुर्गति हुई है, जो पलायन हुआ है, जो बेरोजगारी है, जब तक उसको बिहार को विशेष राज्य का दर्जा नहीं होगा ये असमानता दूर नहीं होगी। जेडीयू दुजन नेता लालन सिंह और केसी त्यागे एने धरणर वक्तव्य आगे कि इंडिया एलायंस बारे बारे कैसे जेडीयू बेसिदिन नाथके प्रधानमंत्री मोदी सहित नीतीश कुमार मोदी सहित थकब नारे। एनडीए के साथ है, पूरी मजबूती के साथ है और पूरी मजबूती के साथ एनडीए के साथ रहेंगे। भाई आप अपनी बात कर रहे हैं, जो बात करनी होगी वो सरकार से होगी कि आपसे होगी? निर्वाचन बतर जेडीयू आज पृथक घोषणा, सरकार गठन कर अग्निवीर आँचनी प्रत्याहर कथा घोषणा, বিজেপিয়ে বিচাৰে অব্যাহত থাকক অগ্নিবীৰ আঁচনি, মোদী চৰকাৰে এতিয়া কি সিদ্ধান্ত ল'ব? অগ্নিবীৰ যোজনা কো লেকৰ কে মতদাতাওঁ কে হিচ্ছে মে নাৰাজগি ৰহি হে। হামাৰি পাৰ্টি চাহতি হে কি বিস্তাৰ চে উন কমিও খামিও কো দূৰ কিয়া যায়, জিছকো লেকৰ কে জনতা নে সৱাল উঠায়। বিজেপিয়ে বাৰে বাৰে কৈছিল ইউচিচি বলবৎ হ'ব, সমগ্ৰ দেশত উমৈহতীয়া আইন আনিব বিজেপিয়ে, জেডিইউ ইয়াক সমৰ্থন জনাবনে? कौन सिविल कोर्ट पर पार्टी के राष्ट्रीय अध्यक्ष होने के नाते विधि आयोग के अध्यक्ष श्री चौहान को मुख्यमंत्री चिट्ठी लिख चुके हैं, हम इसके विरुद्ध नहीं है, लेकिन जितने भी स्टेक होल्डर्स हैं, चाहे मुख्यमंत्री हो या डिफरेंट पॉलिटिकल पार्टीज हो या डिफरेंट सेक्ट्स हो, उनसे बातचीत करके इसका हल निकाला जाना चाहिए। जातिगत जनगणना को देश की किसी पार्टी ने मना नहीं किया है, बिहार ने रास्ता दिखाया है, प्रधानमंत्री ने भी ऑल पार्टी डेलीगेशन में इसका विरोध नहीं किया है, इसलिए जातिगत जनगणना समय की मांग है और हम इसको परसों करें। पुनर कुछ प्रधानमंत्री मोदी एबार विपद पड़ मोदी जितने शासन कर बीजेपी एकक संख्यागरिष्ठ दल हिसाब से प्रधानमंत्री दायित्व लोर पूर्वे मोदी आज गुजरात मुख्यमंत्री सही समय गुजरात एकक संख्यागरिष्ठता लाभ कर मोदी नेतृत्वाधीन बीजेपी सही तथ्य अपनी भलको जानि ल 2001 প্ৰয়োজনীয় 117খন আসনৰ বিপৰীতে বিজেপিয়ে পাইছিল 182খন, 2002 117খনৰ বিপৰীতে পাইছিল 182খন, 2007 117খনৰ বিপৰীতে পাইছিল 182খন, 2012 115খনৰ বিপৰীতে পাইছিল 182খন। এইখিনি সময়তেই মিত্ৰদলে দাবী কৰিছে তেওঁলোক থাকিব প্ৰধানমন্ত্ৰী মোদীৰ লগতে। এক স্বৰ মে देखिए ये बात सत्य है, इस बात को कोई नहीं नकार सकता कि एनडीए की ये जीत प्रधानमंत्री जी के नेतृत्व की ही जीत है, उनकी वजह से ही एनडीए को इतना प्रचंड बहुमत मिला है। हम लोग कई बार अपने लिए लक्ष्य इतने बड़े कर लेते हैं कि अगर उसमें हल्की सी भी चूक होती है तो सवाल उठने लगते हैं। हकीकत है ये कोई सामान्य बात नहीं है, आज तीसरी बार लगातार
एनडीए को देश का एनडीए को जनादेश मिला है एनडीए के समर्थन में, ये कोई मामूली बात नहीं है। इतिहास अगर मैं ठीक से मैं जानता हूँ तो शायद दूसरी बार ही ऐसा हुआ है इन 7 दशकों में कि किसी एक प्रधानमंत्री को, किसी एक गठबंधन को लगातार तीसरी बार सरकार बनाने का मौका मिले। तो अपने में ये बहुत बड़ी उपलब्धि है और इस उपलब्धि का श्रेय मेरे प्रधानमंत्री जी के नेतृत्व को ही जाता है। और कल एनडीए की बैठक में एक स्वर में बिना किसी शर्त के तमाम एनडीए के घटक दलों ने पुनः तीसरी बार, महज ये एक औपचारिकता थी बट उसको भी हम लोगों ने पूरा किया और उनके नेतृत्व को पुनः हम लोगों ने स्वीकारा है और बहुत जल्द मेरे प्रधानमंत्री जी तीसरी बार देश के प्रधानमंत्री पद की शपथ लेंगे। शपथ ग्रहण पिछक সকলো কথা স্পষ্ট হব। জেডিইউ অথবা তেলেগু দেশম মন্ত্রীসভার কোনবুর ডক্টর দিয়ে খেয়া লক্ষণীয় হব। বাস্তব সত্যটো হল এই দল দুটার মন্ত্রীসভার সদস্যই এবার যে গুরুত্বপূর্ণ ডক্টর পাব সেই কথা নিশ্চিত। ব্যুরো রিপোর্ট, এনবি নিউজ। এনবি নিউজ, সহজ সরল ভাষাত নবভারতর কথা।